sota wale go ka dena obuni tapui awa ka kan ba go malo ra sa sala malo kera talanya la la ipro kishiya tama tinya awa da hone sa sala malo ni kera the test of it ba tama kwa dana no hore kli le ble akhi wa tiwar chu yan go ta kida sala ke pho do mana le hi wa da khoda ya lo go malo ra sa sala malo te kho sira ke du pho do mana mo sa tra mana ba ke da da sala ke to le sik tu te ke mira khop lo le nai te no ma sa ke ma sa se go wa du go na ta pu ba go do le na ta da ki ta ba ki te no ma sa ke ta ke lo khina do sil bu ki na lo pho subscribe lo amen awe am no khule me phaw da dor chho ya ne awe ta sa ro ke le ji pa go mala ji re tele di ti ba ye go te alo phu alo program malo ni te pa ta malo lo bo tino pa ki so ba ko ye dor chho ya phe phe ne pa go malo wa su khu da ga ki ba kha le so na ha ma the blonde su kho a mira serious su kho awe do ne da da cha o lo phebe ne awe do ne da cha o le chu so do phe ne pala ba da cha ti pha ne o da lo awe o da lo mi si o le hit ne ba o le we bu dira ba o le ra khlo phebe ne se go ba se awe ga di sinya ba ga se go ne ga di sinya wa nyon bu wa mi lo ne mi o mi se ko do ba a ga se go ne ba lu wa pu yo ba a ga ne yo ba ki o mi lo mi ba ga le mi hu sa pla de da phe se go do phebe ne ho lu ne awara awara kumura kumura ne la la do ne ora la shi ne da lo lo wise rapo do ne we mi no da lo lo he ki chaw da kumura wa ba kha ba hi primu pho mi na he ki chaw we la hi to phe phe ne po mu pho ra ga ne ho ne me ba ra ga lo mo ba da lo ba hi pu de ra mo ba so lo le ywa lu ywa ga tha ta e thwe ywa de ba lo ti lo sa lo phe phe le o da lo ba ro kho ti kho ko ba sa sana ki ne a mi do la ga cha ti cha ko le wise ra ti ko ba sa na ki ne we ta e thwe ywa ne ta go ba do ta sutana ka sa yo se go ne ta go ba do na pa we le mi ano jua le ma blagi we da ta sura sa ne mi na jua le tele mu ko ro ko lo mi ano pe pe ne o ne le we te ba we da a we da a ka sa ma ne mi ano a ka da so wa sti pa o mi le so na ma ma ne mi ano le isra pu ne mi ano jua pe ne do pu yo pe ne le ka ma blagi we da no wa da sa le lo no pe pe ne o ki te pya ba o wa তো ওয়াল এ খিনেটা করে যালে সপা ও দসবানে কোয়েলিল পেমে কা ফাবেনে কোয়েলিল ইসরায়েল সপা ও মিয়ানো ইসরায়েল সপা ফালো দি আওদা পুইরা জেমিনা মে ওয়াট ফুই মে হে গ্লেস হু টাইলো সুকে লোতা ওরা পা লেখি লনো উই ইলিশানা হু রা উই ইলিশানা হু লো তে ল খমানে হে মে প্লে হেলে সা ও মানো লেখি বে মিতে নে ওয়ে সি লে লে ল দি প্লে ওয়ালে উই ইলিশা দা উই ইলিশা তে ও মিয়ানো তে অল মিয়ানো লে চি লো দা লো ঠিক লো জাদে পু মিয়ানো লে ঠিক লো জাদে পু নে আওয়ে ন তা ছা ওনি গ ব্লাগ লো চি লো দা পেনু নু লো ফেনিস সে খো সন হা মানে না হু ওয়া দা তো ওয়ে নে তে খো না সানা মা হে ওয়ে লো কে চি লো দা দা উই ইলিশা বা সানা কে চি লো দা উই ইলিশা তো ওয়ে ওয়ে এডু ওয়ে লো উই ইলিশা নে কে হে লো মিয়ানো কে কো রা গ সা ইয়া দা গ মা ব্লাগ এ দা সা জেন বা সানা কে সো ইলিশা লো ওলো আদে পু লো তে চো জেন নে লো আপু নে আওয়ে দু সার মই জুয়া ফেপে নিলে তা পাথ তা বলো কোয়ালো দ ঠিকলো ইয়া দিন ঠিকলো ইয়া দি হরা ঠিকলো ইয়া দি হরে মাদা তো শো দি তো ঠিল ঠিকলো লা ওয়েসি ও লো বা ল ঠিকলো লা ও ওয়েল ওয়েসি ও লো নি মি মি ঠিকলো গই বা নি দে ঠিকলো ইয়া দি হনে তে বাম নি খুলা মি আলা মি অলু ঠিল ঠিকলো ল জকু ইউ উইনে মি ইজক শো হবা ন ফেনে ওয়ে পুই দা সুদো সাত লো মি আ ন তা দু রো মি আ ল তা পাথ তা বলো মি আ তা দা মা বা ন মাসান কে প্ল্যান হে গি বা ও ল মি আ ন উই মি তে না মি আ ন উই মি তে না মিমি নে ক্রল নে ডোগ না মি ইয়া নো তো ফে মি নে লা তা ছলা দা বুনি ওয়েন ডোগ না ওডা উই আকলু দা ওয়েলে চিলো দা লে চিলো ইয়া দে বু নুই লো লো নে ওয়ে নে আটা ছা ও নে লো মা গে নে নো তো দিলে কি লো নে মি না ওয়ে তো হি ওয়েনা উই এলিশা তা থুরা তো বাসা নে উই এলিশা দি দিহি বা তো মি মি তে লে পু নে লে কি লো নে ওয়ে ফে ফে নে ওয়ে তে বা উই এলিশা লো মি না যে তো বুড়ো পাঠক সাগার বা যে বুড়ো পাঠক জোয়াল মিরা ইসরা সালে জোয়াল তিল মুখ রকল ন ফেমি তেল ফুনে কেটা গেটা বাকি পুষে নলে কি লোক কি গেটা মিয়া কি গেটা বলো আপলে নি হরে আপলে স আপলে আপলে ফিনে রেগা বলো দি আওয়ে কিলুরা আওয়ে কিলুরা স স না হামা মন নেমে কে ফালে লিসা সিপুরি নকে ঠিক আওয়ে যে যে
อเปกันมีแล้วซอเกขาซีมนะเอาเกลูแล้วซอนามาแต่ว่าซอนามาแล้วมีอะไรเพ่นเลยซอนามาที่เราดูบอกที่เราดูเราดูซอนามาเอาไปเดาตั้มนึกคิดอะไรแล้วเนาะเมียเอาเราเตะเวเตลเนี่ยเตะเราซาวีนมอสากซาเตะเราเมเฮเลซาโอเนาะแล้วเรามีอะไรเนาะวีโพอโพควันแฮกเฮียมเนาะเราเฮเวคือน่ะเรานึกให้ออกจีเรานึกให้ออกเราดีต่อตาชื่อการเราชอบทะเลตาคิสุมเนาะอะไรสนามันนี่แต่กีฬามันเอามีแต่เล่นพื้นสนามันให้เราเราเมื่อเพลย์เลชั่นที่เราตั้งเราละอะไรวีเอเวโอเราเนี่ยเราจะเลือกคิดว่าเนี่ยวีเลชั่นเตะบางอย่างเปล่าสอบคือคัสซี่เนี่ยเดี๋ยวสิบห้าไม่ในเล่เพลย์เนาะอาเตะดิอาเตะคิดซื้อได้วีเลชั่นเนี่ยแต่ถ้าเล่นนอนชัวร์เนาะเลชั่นเดียวไม่เนาะถ้าทุระต่อตั้งสับก็โพสต์ที่พันธุ์ไม่เกิดโดนนี่บ้าเนาะตอนเล็กที่เราเนี่ยวิลิชาเตอแล้วเมียแพ้ค่ายนี้สนาฮามาตาชะนี่เมียเนาะกับบ้ากินอะไรเนาะสนาตาชะเดาเปิดดอกมาลูเจอที่นี่เมียเนาะแล้วเยอะป่าละห้องเนี่ยตามมาลูคาเลยเยอะมาลูดอกเยอะดอกให้กี่บ้าเนี่ยเจอที่นี่แล้วก็ที่นี่เป็นกุฏิโลโคคิจิคิซาโบคิจิคิซาโบคือเนี่ยเชื่อผู้ดีพูดแล้วอักเลวกับปู่นี่เกจืออาสาพ่อเนาะถ้าหักพระดอบ้าเนาะไปที่เรือเมียเนาะว่ายูว่าฮิบรูพูดที่พระโมป่านี่โซโลนะอโพมือโพควาเลือทุกเลียวเกลียวล้อที่เราเสร็จเลือนอสิกาลีโซโลเลยแต่ไอ้ทุกอย่างตั้งดูกันได้ก็เสียอยู่แต่โอมูดีอยู่ได้ประมาณสามล้านสิกาลีตอนที่เมียเลยโอ้แล้วเราพัดคอที่ตะคอกบัสสัตว์นักเนี่ยแต่ไอ้ทุกอย่างอาดัสุดานักเสียนี่เด็กดีก็ได้ป่ะเด็กดีด้วยคนพูดแล้วโอ้โตหลุดก็ใส่ยาคนมีอันดื้อเส้นยาวไปได้เอาได้อักษรเลยอาตมีได้ป่ะว่าเราสู้กันได้ก็ใส่อาตมีได้ป่ะคือผมมันดื้อเส้นยาวเลยยิ่งยาวเลยยิ่งเบาเลยมีนะมีสัตว์กันเลยมาแปลงท่าชาเนาะตอนมีแต่เล็บพื้นมีนะเอาเวลาอักษรโคเอาเวลาอักษรนี่มีนะสนาฮามันเลยมีนะตอนที่เล็กขี้เราเลยคนพูดแล้วโอ้เราได้ช่อเราได้มีนะเราได้ช่อเราได้ปุ่นมีนะเล็กขี้เราหน้าตาชาแปลงเราการวันนี้สนาฮามันเกิดอะไรบ้างครับผมเป็นยังไงล่ะขอบุญเลยผมมุ่งพูดกับยี่โอ้ต่อโอ้โหเราเลยตาสู้ท่านอ่ะขอบุญเราโม่ปลาสู้ล้อล้อที่เราใส่เลยทุ่ยอยู่กับลูกเราได้ทุ่ยอยู่อันนี้โอ้ยโหดีลิซ่าสิบแปดพลาดอะไรไม่เนาะเชื่อพูดพูดอะไรเกลียวกบูตะเกียดเดียสะพานเราทับปลาบ้านเนาะคนไหนรีดด้วยตะพานเจอเราโม่ปลาที่ตะพานก็บ้าสู้ลูกได้ผมมุ่งพูดว่าล้อที่เราใส่เลยได้ทุ่ยอยู่อันเนาะแพ้อะไรปุ่นละลานไม่เนาะโม่ปลาไม่สู้ลูกอะไรเนาะชิการลีเน่แพ้อะไรปุ่นละลานเนี่ยอัตราทุยอยู่เนี่ยโอเวอร์ดันนี่ล้อเนาะวันนี้เจอที่คิดที่ที่เนี่ยเลือดตาปะทอดทอดตาเนี่ยจะมีตาอะไรบ้างเนาะแพ้ก็ตัวรู้ก็ติชิคือสบู่ชิคอตาปะทอดทอดตาเนี่ยให้เวลาตาหัวอเมียดอดักปะพัวตาเนี่ยให้เวลาตาล็อกขี้อเมียล้อเนาะตัวแพ้ก็ตัวรู้ก็ติชินุยสบู่ติชิคีเนี่ยเลือดตาหัวก็คือจีดีบ้าเราบางเงี้ยปัดทอดทอดแต่เราตัดสลอแต่ในโอโซนี่ตัดเราปอดกี่ล้อเนาะเพนลิซัสสิบปัดพลาดเราเริ่มยันเนาะตึกตาหักก่อนในเฮชูแล้วตาหักก่อนคือจีดีบ้าดอกตึกคือตาหักก่อนเฮดีบ้าเราไปตาปัดทอดแต่ครบรู้แล้วตาปัดทอดทอดแต่คนนี้ดีเกตถ้าคือว่าแล้วตาหักกูหักก่อนมาหักก่อนกี่ตาโอมูครบรู้แล้วสอนหามาข้อที่การมีปัดกันแล้วปัดทอดทอดแต่คนนี้มีเนาะอเมกีบาปุระกิจที่กับชาวกอริเมนะตาชูดาชาเลอุดอตาชาเลบะอุดอในเมียนะตาชาในบลาบะขอบลุ่นอุดอตาชลอดาโคในเมียนะเลขีเรานี่ตาละนั่งกับปอลิสสุบลาละตาชลอดานี่อุสุนี่ตาเราปอกิลอนะดิคลือเลือประตูนี่ตาละนั่งกับปอดิคลือเลือสนหามาบารามาบลาตาชาบลาดีวันในเมียนะขอบลุ่นชลอดาโดนหนาวนะวีอักลือทาต่อดิวิเซียตัวมาเทลตัวนี้เนาะอาตาชาเนี่ยแปลงเป็นนี่ล้อเนาะคนนี้ขอบลุลาตาชโลตาเนาะตันดูกันได้อยู่ฮะวีกลือคนนี้เอาไว้ตาชาเนี่ยแปลงเป็นนี่ล้อเนาะคนนี้ตาปัดทอดทอดตันเนี่ยไม่ได้เลยปะขอบลุลาชโลตาที่ไม่อาชโลตามาเนี่ยเนาะเอาไว้ต่อเดียชโลตาต่ออันนั้นเราวีอาตากุตัวคนนี้อาตาชาเนี่ยแปลงเป็นนี่ล้อเนาะคนนี้ประมาณล้วนนี่เพศก่อนเลยก็บ้าอุดอ่ะตาชโลตาเวลาอยู่โอ้ในเมียเราบอกกับบ้านหนาวนะก็คือเราก็บ้านตู้หลวงดีได้ก็กระซ่าตัวแต่ขอบุญเรา
สถาบันเนี่ยตู้รู้ว่าได้เหรอยูอันเนี่ยมาปล่าสิวีระก็ตัวเนี่ยมาปล่าสิโอ้โหเนี่ยเอาไว้ปล่าหรอผมก็เลยเลือกชูสู้ต่อไปในลิสต์สิบปลาปล่าเลยเพราะอิสราพูดอ๋อดูดอเธอภาษาตะนาเกนเอาไว้ที่ได้ใช้ตบลัวบลัดเทสันหามาเนาะขอบรู้สันหามาเนี่ยนายอยู่อ่ะดอกอุดแล้วได้ช่อหรอตาบูโหเดียวไว้ได้ใช้เนี่ยบลัดกันไปเนี่ยเนาะเธอที่เนี่ยเนาะแต่ลีตาหลบไปสิเวลาวิลเลชั่นเปลี่ยนเนี่ยเดี๋ยวนะครับเธอที่เนี่ยแค่เลยตัดสู้รสักวีเขารู้ละสู้รสักวีเราคนเวลาบาลีนะลีนะลีนะโอ้โหเนี่ยตัดสู้รสักวีอาศัยเราเลยตัดสู้รสักวีเพราะคนเนี่ยเป็นกับบาลีเวลาว่ากันเนี่ยนะเพื่อนเนี่ยลีเวลาสนามาจีดอลลี่เวสิกวิลเลชั่นเนี่ยนะภาษาเนี่ยเป็นกับพาเลนดิสโอซีเอเกเตอร์เดย์เป็นกับเตลก็ตัวดูโคเดชิเจเนี่ยแต่ก็ชี้ยาสมุทรเนี่ยจ้าเมอโอเลต้าโอเลต้ากบุเดดอกว่าต้าดอกต้ากี่ล้อเนาะเอาคู่เนี่ยวีอิลิชานเนี่ยเส้นยาแค่เล็กสุดละจ้าดูที่อ๋อแค่เล็กสุดละแต่ละเปล่ามาเมนูเลยเนี่ยที่เวกเลยเอาคู่เนี่ยต้าต้าสอนลูกเป็นมาไม่ยานเนาะตัวอุตันเดวเลยจ้าไม่ยานเนาะได้ไหมวะต้าต้าสอนลูกเป็นมาติดไปตัวอุตันเดวเลยปากย้อนกูตัวอุตันเดวเลยจ้าไม่ยานวะตอนนั้นสรุปมาที่ปะบาสิตไปชมโมเลปฏิบัติการปุ๊บเว็บปาลูกคู่ของเด็กสิญญาบาสันนั่นก็เลยจะมีอะไรไม่ได้แต่เราลบพลังตะแคงแล้วก็เสร็จแล้วเอาคนตาที่ผ่านกระเลยปะปาทุกวันนะเพื่อบำบัดแต่มีแต่ปลอลล่าแต่ก็มาได้บำบัดในเมียเนาะก็เสียที่ทบล่ะเดี๋ยวจะบอกพลังเลยอย่าเอาเลยตาเราคู่บุตรน้องอุดปูอุดปูในอย่าที่นะความตากีดาวน้ำมันดีเลยมาได้กี่อันมาได้เออในจังหวัดที่เนี่ยล้อเนาะคนเนี่ยตัวนี้ยังแต่สารมาลงเด็กก็เจอไปแล้วเจอที่เหนือเนี่ยโมบาร์ติดพันยินนั่นแล้วรีดูตัวเจอแล้วก็มาโซโลโพลีแล้วได้ถือว่าเนาะขอบรู้เลยโพซามือโพเรียเมียเนาะขอบรู้เลยได้ถือว่าคนเนี่ยเมียเนาะจุดสิ้นยากีวันปากาติดพันเลยอักษะตัวการว่าเล็กนี่สารมาในเกล้ากี่วันปากทุบเนาะแต่หนูอยากได้มาโดนเรต้ามาควาตานะครอบรู้ละอันหนาวดาววีอะไรก็โตในมีนะส่วนน้ำมันหนาววีอะไรก็โตคนเนี่ยอะไรชาเออเนี่ยดาวล้อเนาะบางทีมีตัวอุดอดาช่อหรอสาบะมีตัวอุดอแต่มีตัวโลดาววีอะไรก็โตเวียบานี่มีเนาะตาชาเออเลอะบ้าเนี่ยเต็มบลาบ้าเนาะตาชาเต็มบลาต่อเลอะเตอร์ในมีเนาะตาเลอะเป็นมาเต็มมีก็เต็มมีปากามีที่ภาษาตะนักเกนเนี่ยเลอะจ้ามีอันเนี่ยโตเต็มเนาะเต็มมีปะโหดสิเนี่ยตาลบมาดิปะโตตัวเดินนอนได้มีปะอยู่ที่ก็สิเนี่ยแค่แล้วนะโหดเมียเจเตสัสดาบาลูพูดไปแล้วต่อตาเลยยินดาเปิดที่ปะเย็นนอนหรอต่อเมนี่นอนสัตว์กินดาปะเย็นนาซึ่งก่อนเลยก็ดูเรื่องนอนสัตว์กินดาปะหรอมั้งนะโหดเนี่ยพอกมาเกิดเจอได้บอกให้บัตรที่ปะเจ็บปุ๊บอยู่อารมณ์ก็แต่คือเราสิ่งว่ากินดูพุ่งออกมาหรอแล้วปนาหูบ้านกลิ้งท้าโหดปะคือยันซึ่งก่อนเลยมาสวรรค์สรุปว่าซึ่งก่อนแล้วพวกโอโมดีดาบันตะเกมอพวกสโลตาแล้วพอละดอกมอพวกตู้โลเวดานกลูทากิติอนุมาสนิกิซิลวีนาเลนวาละปราบดาบันดอกสิสวดาทุบันดีดาบันตะเกถ้าแค่เราขึ้นนั่นดอกซิลวีกินนั่นเราพอจะสครูมินะอาเมน